포항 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 여기는 포항입니다. 드넓은 영일만에서 가장 먼저 아침을 엽니다. 이 시각 세계였습니다. 내 눈앞에 들어온 스트라트 나는 생각합니다. 철과 함께 해온 포항의 뜨거운 열정 그 열정이 깨운 새로운 창조의 시작 부드러운 철로 빚어낸 삶의 예술 나는 만납니다. 일상의 예술을 그리고 꿈꿉니다. 우리의 미래 나는 달리고 싶습니다. 바다를 품은 포항 포항의 바다가 나를 감삽니다. 포항의 바다가 나를 감삽니다. 나는 생각합니다. 영일만의 눈부신 기상과 무한한 가치를 품은 여기 포항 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 여기는 포항 여기는 포항입니다. 포항 나는 다가갑니다. 포항의 역사와 그 풍경 속으로 한 걸음 더 포항은 나에게 들려줍니다. 3. 역사, 사람 시대의 리더들이 꽃피운 유배문화에서 나는 오늘을 배웁니다. 혼동과 굴곡의 노래, 다시 찾은 평온의 공간과 역동적인 시간의 하모니. 그 속에서 느낍니다. 새로운 삶의 시작을. 나는 듣습니다. 포항의 과거가 미래에게 전하는 메시지를. 아유, 선생님 오셨어요. 아이고. 오, 자. 고맙습니다. 아, 나왔구나. 고맙습니다. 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 나는 전합니다. 다시 쓰여진 포항의 이야기를. 고맙습니다. 고맙습니다. 우리는 함께 바라봅니다. 어제를, 오늘을, 내일을. 나는 그립니다. 오늘을. 나는 달립니다. 내일을. 그리고 함께 우리의 부항을 바라봅니다. 우리의 부항을. 우리의 부항을. 우리의 부항을. 한글자막 by 한효정